봄의 사람 내 인생의 봄은 갔어도 네가 있으니 나는 여전히 봄의 사람 너를 생각하면 가슴속에 새싹이 돋아나 연초록빛 야들야들한 새싹 너를 떠올리면 마음속에 꽃이 피어나 분홍빛 몽골몽골한 꽃송이 네가 사는 세상이 좋아 너를 생각하는 내가 좋아 내가 숨쉬는 네가 좋아 안녕하세요 나태주입니다 정말로 봄같지 않은 봄이 작년에도 왔고 올해도 또 왔습니다 부디 코로나가 빨리 물러가기를 바라고 그렇지만 그 속에서도 우리 공주 시민들께서는 산 좋고 물 좋고 아름다운 공주 금강가 계룡산 아래 사는 우리들이므로 마음을 더 푸르게 하고 실록이 그야말로 꽃보다 아름다운 그런 좋은 계절이니까 실록을 보면서 푸르른 하루하루를 사시면 좋겠습니다 부디 건강하시고 그리워하고 우리가 누렸던 그 생활이 기다리고 있습니다 그 생활적으로 다같이 돌아갈 수 있기를 초망합니다 부디 권한하시기 바랍니다 고맙습니다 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 감사합니다 감사합니다.